హాయ్ అండి, ఎలా ఉన్నారు? నేనైతే క్రాక్గా ఉన్నాను. మీరు ఎలా ఉన్నారు? మీరు కూడా మస్తుగా ఉన్నారులే. ఈరోజైతే ఒక మంచి యూస్ఫుల్ అయ్యే వీడియో మీకు షేర్ చేస్తున్నాను అనమాట. వాషింగ్ మిషన్ గురించి చాలామందికి చాలా డౌట్స్ అయితే వస్తాయి. వాటిలో ఏ మిషన్ మంచిది, ఏ మిషన్కి కరెంటు బిల్ ఎలా వస్తుంది, ఏ మిషన్ వాటర్ ఎక్కువగా తీసుకుంటుంది, లైఫ్ టైం ఎలా ఉంటుంది, ప్రైస్ ఎంత, అలాగే డిటర్జెంట్ వాడాలా, లిక్విడ్ వాడాలా అని చెప్పేసి చాలా డౌట్స్ అయితే వస్తాయి. ఆ డౌట్స్ అన్ని ఈరోజు వీడియోలో క్లియర్ చేస్తాను. లెట్స్ గెట్ స్టార్టెడ్. ఫస్ట్ పాయింట్ వచ్చేసి వాష్ క్వాలిటీ గురించి చెప్తాను. టాప్ లోడ్లో వాష్ క్వాలిటీ అనేది తక్కువగానే ఉంటుంది. వాటర్ ఎక్కువగా తీసుకొని ఎక్కువసేపు అనేది నానబెట్టదు. దీంట్లో డ్రమ్ అనేది వర్టికల్గా ఉండడం వల్ల వాష్ చేసే పద్ధతి అనేది కానీ మురికి కానీ సరిగ్గా పోదు. అలాగే బట్టలు కూడా ముడతలు వస్తాయి, ఎందుకంటే ఇది చుట్టి తిరుగుతుంది. ముడతలు పడి ఎక్కువ కాలం బట్టలు అనేవి క్వాలిటీగా ఉండవు. వాష్ క్వాలిటీ అనేది ఫ్రంట్ లోడ్లో తీసుకుంటే టాప్ లోడ్తో పోల్చుకుంటే వాష్ క్వాలిటీ బాగానే ఉంటుంది. టాప్ లోడ్ టెక్నాలజీ కంటే ఫ్రంట్ లోడ్ టెక్నాలజీ అనేది బాగుంటుంది. ఇందులో బట్టలు కూడా ముడతలు అనేవి రావు. అందుకే ఫ్రంట్ లోడ్ మెషిన్స్ అనేవి ఎక్కువగా హోటల్స్లో వాడుతూ ఉంటారు. ఈ డ్రమ్ అనేది 365 డిగ్రీస్ తిరగడం వల్ల బట్టలకు ముడతలు అనేవి రావు, ఎక్కువ షేడ్ అవ్వకుండా ఉంటాయి. సెకండ్ పాయింట్, వాటర్ యూసేజ్ ఏ మిషన్లో ఎక్కువ. ఫస్ట్ వచ్చే టాప్ లోడ్లో తీసుకుందాము. టాప్ లోడ్కి వాటర్ ఎక్కువే తీసుకుంటుంది. ఈ డ్రమ్ అనేది వర్టికల్గా ఉండడం వల్ల బట్టల కంటే ఎక్కువగా వాటర్ తీసుకొని వదలడం జరుగుతూ ఉంటుంది. ఇప్పుడు ఫ్రంట్ లోడ్లో తీసుకుంటే ఇది డ్రమ్ అనేది హారిజంటల్గా ఉండడం వల్ల వాటర్ తక్కువగా తీసుకొని వదలడం అనేది జరుగుతూ ఉంటుంది. ఈ మిషన్లో వాటర్ అనేది సేవ్ చేయొచ్చు అనమాట. పాయింట్ వచ్చేసి డిటర్జెంట్ సర్ఫ్ వాడాలా, లిక్విడ్ వాడాలా. టాప్ లోడ్ విషయానికి వస్తే లిక్విడ్ అనేది ఎక్కువే పడుతుంది, ఎందుకంటే వాటర్ ఎక్కువగా తీసుకుంటుంది కాబట్టి దానికి తగ్గ లిక్విడ్ అయితే వేయాలి. లిక్విడ్ ఎక్కువ వేయడం వల్ల ఏంటంటే బట్టలు షేడ్ అయ్యే అవకాశం ఉంటుంది. ఇప్పుడు సర్ఫ్ తొందరగా అనేది కరగదండి, వాటర్లో సర్ఫ్ అస్సలు వేయొద్దు. దానివల్ల బట్టలకి వైట్ మార్క్స్ వస్తాయి, మెషిన్ కూడా ప్రాబ్లం అయ్యే అవకాశం ఉంటుంది. అదే లిక్విడ్ అయితే తొందరగా వాటర్లో మెల్ట్ అయిపోతుంది. నేను ఆల్రెడీ వాషింగ్ మిషన్ మురికిపోవడానికి ఒక వీడియో అయితే చేశాను, ఒకసారి చెక్ చేయండి. ఇప్పుడు ఫ్రంట్ లోడ్లోకి వస్తే లిక్విడ్ అనేది తక్కువే పడుతుంది. ఈ డ్రమ్ అనేది హారిజంటల్గా తిరగడం వల్ల కొంచెం లిక్విడ్తోనే సరిపెట్టుకుంటుంది. ఫోర్త్ పాయింట్, కరెంటు బిల్లు. టాప్ లోడ్కి వస్తే టాప్ లోడ్కి కరెంటు ఖర్చు అనేది ఫ్రంట్ లోడ్తో పోల్చుకుంటే కొంచెం ఎక్కువే, ఎందుకంటే ఇది నానబెట్టడం కంటే మిషన్ అనేది తిప్పడమే ఎక్కువ చేస్తుంది, స్పిన్నింగ్ కానీ లేట్ చేస్తుంది అనమాట. ఇది స్లో మెకానిజం. అదే ఫ్రంట్ లోడ్లో తీసుకుంటే ఎక్కువ టైం నానబెట్టి తక్కువ టైం స్పిన్నింగ్ కానీ వాషింగ్ కానీ చేస్తుంది. చాలా ఫాస్ట్ మెకానిజం అనమాట. అందువల్ల కరెంట్ కన్సంప్షన్స్ కూడా తక్కువ. అంటే వేరియేషన్ వేలల్లో అలా ఏముండదండి, ఏదో వందలలో అలా ఉంటుంది. అంటే మనం టీవీలు, ఫ్రిడ్జ్లు ఎలా వాడుకుంటాము, ఇది కూడా ఒక ఎలక్ట్రిక్ వస్తువు అనమాట. అంతేకాని దీనికి మాత్రమే ఎక్కువ కరెంటు బిల్ అవుతుందని అస్సలు అనుకోవద్దు. ఫిఫ్త్ పాయింట్, సౌండ్ విషయానికి వస్తే టాప్ లోడ్లో సౌండ్ ఎక్కువే వస్తుంది కంపేర్డ్ టు ఫ్రంట్ లోడ్. రెండు వస్తాయండి తిరిగేటప్పుడు, కాకపోతే దీంట్లో 2 బట్టలు ఎక్కువ వేసినా కానీ మోత మోగుతుంది అనమాట. దాని కెపాసిటీకి తగ్గ బట్టలు మాత్రమే వేయాలి. ఎక్కువ వేస్తే డ్రమ్ అనేది పాడైపోయే అవకాశం ఉంటుంది, కాబట్టి తక్కువే వేయాలి. దీంట్లో బెస్ట్ ఏంటంటే ఇది తిరిగేటప్పుడు మూత తీసి బట్టలు ఎక్కువైతే తీయొచ్చు, అలాగే 1-2 మర్చిపోయినా కానీ మళ్ళీ వేయొచ్చు అనమాట. దీంట్లో ఇది ఒక బెస్ట్. అదే ఫ్రంట్ లోడ్లో తీసుకుంటే సౌండ్ తక్కువే వస్తుంది, కాకపోతే బట్టలు ఒకసారి వేస్తే మాత్రం మళ్ళీ తీయడానికి కానీ వేయడానికి కానీ కుదరదు. దీని కెపాసిటీకి మించిన బట్టలు కూడా వేస్తే తట్టుకుంటుంది అనమాట. అంటే ఎక్కువ కాదు, 1-2 బట్టలు అయినా కానీ ఇది తట్టుకుంటుంది. సిక్స్త్ పాయింట్ వచ్చేసి వాటర్ ప్రాబ్లం ఎవరికైనా ఉంటే టాప్ లోడ్ మెషినే బెస్ట్, ఎందుకంటే వాటర్ ప్రెజర్ అనేది తక్కువ ఉన్నా ఇది తీసుకుంటుంది. ఒకవేళ మధ్యలో కరెంటు పోయినా కానీ మళ్ళీ స్టార్ట్ బటన్ నొక్కి మనం కంటిన్యూ చేయొచ్చు. వాటర్ రాకపోయినా కానీ ఉన్న వాటర్ని బకెట్ సహాయంతో పోసుకొని కంటిన్యూ చేసుకోవచ్చు. దీంట్లో బెస్ట్ ఇదే అనమాట. పవర్ కట్ అయ్యే వాళ్ళకి టాప్ లోడే బెస్ట్. ఇప్పుడు ఫ్రంట్ లోడ్ విషయానికి వస్తే వాటర్ ప్రాబ్లం ఉంటే ఇది సెట్ అవ్వదు. దీనికి ఎప్పుడు వాటర్ ప్రెషర్ అనేది ఎక్కువగా ఉండాలి. అపార్ట్మెంట్లో ఉండే వాళ్ళకి సెట్ అవుతుంది. అలాగే ఒక్కసారి కనుక పవర్ కట్ అయితే ఇది మళ్ళీ ఫస్ట్ నుంచి వేసుకోవాలి. పవర్ పోదు అనుకున్న టైంలో మాత్రమే వాషింగ్ మిషన్ అనేది స్టార్ట్ చేసుకోవాలి. అంతే పాయింట్ వచ్చేసి ఫీచర్స్ అనేవి తక్కువనే ఉంటాయి టాప్ లోడ్లో. అంటే ఇప్పుడున్న టెక్నాలజీకి బాగానే ఉన్నా కానీ ఫ్రంట్ లోడ్తో పోల్చుకుంటే ఆప్షన్స్ కూడా తక్కువే. ఏదైనా 1-2 క్లాత్స్ అనేవి ఎక్కువ వేసిన బేరింగ్స్ అనేవి పోతూ ఉంటాయి, వాటి కాస్ట్ ఎక్కువ పెట్టాలి, దాదాపు 6,000 అలా ఉంటుంది. అదే ఫ్రంట్ లోడ్లో తీసుకుంటే ఫీచర్స్ ఎక్కువగా ఉంటాయి, ఉలెన్ క్లాత్స్కి ఒకటి అట్లా ఆప్షన్స్ అనేవి కూడా ఎక్కువే ఉంటాయి. దీని కెపాసిటీ కూడా బాగుంటుంది. ఇది 6 కేజీలు ఉన్నా 6.5 కేజీలు వేసినా కానీ తట్టుకుంటుంది అనమాట.
నైన్త్ పాయింట్ చూద్దాము, కాస్ట్ లైఫ్ టైము. టాప్ లోడ్ విషయానికి వస్తే కాస్ట్ తక్కువ, ఎందుకంటే ఫీచర్స్ తక్కువ ఉంటాయి కాబట్టి. ఫ్రంట్ లోడ్కి వచ్చేసరికి ఫీచర్స్ ఎక్కువ ఉంటాయి కాబట్టి కాస్ట్ కూడా ఎక్కువే ఉంటుంది. ఇప్పుడు లైఫ్ టైం చూద్దాము. ఏ బట్టలు ఉతికేటప్పుడు ఎంత మోడ్లో పెట్టాలి అనే ఆప్షన్స్ మనం తెలుసుకోవాలి. లైక్ దుప్పట్లకు ఒక ఆప్షన్స్ ఉంటుంది, కాటన్కి ఒక ఆప్షన్స్, అలా రకరకాల బట్టలకి రకరకాల ఆప్షన్స్ అనేవి ఉంటాయి. దానికి తగ్గట్టు మనం బట్టలు వేస్తే లైఫ్ టైం అనేది బాగుంటుంది. అప్పుడప్పుడు టబ్ క్లీనింగ్ అనేది చేసుకుంటూ ఉండాలి. బట్టలు ఉతకడం అవ్వంగానే డోర్ అనేది ఓపెన్ చేయాలి. ఇలా చేయడం వల్ల ఏంటంటే స్మెల్ రాకుండా ఉంటుంది. అలాగే మెషిన్ అనేది ఎప్పుడు కూడా ఫిల్టర్స్ అనేవి క్లీన్ చేసుకుంటూ ఉండాలి. మామూలుగా మనీ ప్రాబ్లం ఉన్న వాళ్ళకి కానీ, పవర్ కట్ అయ్యే వాళ్ళకి, వాటర్ ప్రాబ్లం ఉన్న వాళ్ళకి టాప్ లోడ్ తీసుకోవచ్చు. మనీ పెట్టగలం, వాష్ క్వాలిటీ బాగుండాలి ఉంటే ఫ్రంట్ లోడ్ మంచిది. వాటర్ ప్రెజర్ అనేది బాగుండాలి ఫ్రంట్ లోడ్కి. నిజంగా చెప్పాలంటే ఏ మెషిన్ వాడినా మనం చేతులతో వాష్ చేసినట్లు ఏది ఉండదండి. ఏ మెషిన్ అయినా మెయింటెనెన్స్ ఉండాలి, అంతే, ఏమీ లేదు. ఇప్పుడు 10th పాయింట్ వచ్చేసి ఈజీ పాయింట్. టాప్ లోడ్లో ఏంటంటే మనం బట్టలు నిలబడి వేసుకోవచ్చు, వంగలేము పెద్దవాళ్ళు అనుకుంటే టాప్ లోడ్ వేసుకోవచ్చు. అలాగే ఫ్రంట్ లోడ్ విషయానికి వస్తే కొంచెం కూర్చొని వంగి వేయాలి, అంతే, ఏమీ లేదు. ఈ వీడియో నుండి మీ డౌట్స్ అన్నీ క్లియర్ అయ్యాయని అనుకుంటున్నాను. ప్లీజ్ ఈ వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, అండ్ సబ్స్క్రైబ్ చేసుకోవడం మాత్రం అస్సలు మర్చిపోవద్దు. పక్కనే బెల్ ఐకాన్ ఉంటుంది, దాన్ని ప్రెస్ చేయండి. నేను పెట్టే ప్రతి వీడియో మీకు నోటిఫికేషన్స్ ద్వారా వస్తుంది. అండ్ థ్యాంక్ యూ ఫర్ వాచింగ్. బాయ్ బాయ్.